โอ๊ย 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 เกิดอีหยังขึ้น ทั้งแดนเซอร์ ทั้งศิลปินประจำสำนักงานเสียงวิหค พากันหนีกระจุย หนีกระจาย หนีเอาตัวรอดจากน้องอาอายของจริงวะ คือว่าบ่ย้านติ สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ซึ่งเป็นคลิปแรกแหกหมานของมื้อนี้ กลับคืนมาพบมาพ้อกันในภาพบรรยากาศเช่นเก่าเช่นเคยอยู่ที่ห้อง คันสิว่าสตูดิโอกะบ่แม่น ท่านผู้ชม เอฟซี แฟนคลับเอ้ย เป็นโต๊ะทำงานซากหลัง เห็นปลั๊กฟงปลั๊กไฟ เห็นเครื่องของเนาะ ทุกคนก็คงจะฮู้แล้วแหละ บ่จำเป็นต้องบอก ก็ฮู้แล้วว่าเจเบาลาวอยู่ไส ท่านผู้ชม ต้องขอทักทายสบายดี เอฟซี แฟนคลับของน้องธิดาลาว เอฟซี แฟนคลับของเอื้อยอาอายสกุลนพรก็แล้วกันเด้อ มื้อนี้เมิดมื้อคิดว่าสิบ่ได้เฮ็ดคลิปอ่านข่าวแล้ว เดินทางจากหลวงพระบางตั้งแต่ตอน 4 โมง ใช้เวลา 3 ชั่วโมง เป็นรถขบวนธรรมดา ราคาแบบประหยัด ท่านผู้ชมเอ้ย ก็สิประมาณ 400 บ่ เนาะ 200,000 กว่าๆ นี่แหละ 200,000 กว่าๆ ท่านผู้ชมเอ้ย ประมาณ 300 300-400 บาท ท่านผู้ชมเนาะ เป็นราคาประหยัด คันตอนเมือนี่แท้ราคาแพง ก็ใช้เวลา 2 ชั่วโมงเท่านั้น แต่ว่าก็เปลี่ยนบรรยากาศ ก็ถือว่าอบอุ่นดี ท่านผู้ชมเนาะ คนก็นั่งขี่หลายอยู่ บัดนี้มาพบมาพ้อกันคลิปนี้จังใด กำลังอาบน้ำอาบในเรียบร้อยแล้ว มาเคลียร์โทรศัพท์อยู่ ไปเห็นคลิปคลิปหนึ่งของน้องอาอาย ห่างหายกันไป 3 วัน บ่ได้เฮ็ดคลิปอ่านข่าว บ่ได้ตั้งใจเฮ็ดนะ เพราะว่าติดภารกิจ ถ้าทุกคนติดตามก็คงจะฮู้ว่าเจเบาลาวมีภารกิจอีหยังเนาะ ก็ขอขอบอกขอบใจผู้ที่คองคอยเบิ่งการเคลื่อนไหว ผู้ที่คองคอยเบิ่งคลิปอ่านข่าวของเจเบาลาวเป็นประจำเนาะ ไปทำหน้าที่ของหลานเป็นครั้งสุดท้าย ส่งเนาะ ส่งย่า ส่งย่าไปถึงสวรรค์ชั้นฟ้า ส่งย่าไปให้พบให้พ้อโคตรเหง้าศักราช ที่อยู่เมืองฟ้าเมืองแท่งเนาะ ปัจจุบันนี่ก็คืออยู่ทางเวียดนามพู้นแหละ ให้ไปอยู่กับโคตรเหง้าของตนเองอยู่ทางนั้น ท่านผู้ชมก็หวังว่าเพิ่นจะได้กลับไปหาญาติพี่น้อง พ่อแม่ปู่ย่าตายายอยู่ทางเมืองไร่เมืองแท่งพู้น ท่านผู้ชมเนาะ ก็เฮ็ดสุดความสามารถแล้วก็ดีอกดีใจนั่นละเนาะ บัดนี้เรื่องของน้องอาอายนี่เป็นจังใด ท่านผู้ชม มื้อนี้อาอายคือว่าห้าวคักแท้เนาะ บ่จักว่าไปเอาสัตว์เลี้ยงมาแต่ไส แต่ว่าสัตว์เลี้ยงอาอายนี่นะ คนอยู่ในสำนักงานเสียงวิหคหนีกระจุยหนีกระจาย บ่มีผู้ใดกล้าเข้าใกล้อาอาย แม้กระทั่งแม่ประกายดาวเนาะ ตุ๊ตู่ประกายดาวก็หนีกระเจิง โอ้ย กระโดดข้าม ฮ้านค้าฮ้านขาย อยู่ตลาดน้อยเสียงวิหค โอ้โหย แม้แต่นางเอกแพรวธิดาก็บอกว่าอย่ามาเข้าใกล้ อย่ามาเข้าใกล้ เดี๋ยวเอื้อยสิช็อกได้ ว่าซั่นเด้ แดนเซอร์บางคนจนขั้นยกมือไหว้ยกมือนบ แล้วสัตว์เลี้ยงของอาอายน่ะมันแม่นอีหยัง ท่านผู้ชม มันคืออีหยัง หมายความว่าจังใด อาอายน้อยเฮ็ดแบบนี้ ยังดีที่ย่าแตงเพิ่นบ่ย้าน เพิ่นยิ้มเป๊ะยิ้มเป้ยได้คอนเทนต์เสย ท่านผู้ชมเนาะ อยากให้ทุกคนไปชมคลิปนี้จากช่องของบ่าวเบิร์ด นครินทร์ ซึ่งเป็นแอดมินของเสียงวิหค ต้องขออนุญาตเด้อ เจ้าของคลิป ท่านผู้ชม ขอหยิบยกคลิปของบ่าวเบิร์ดมาให้ เอฟซี แฟนคลับทั้งฝั่งลาวนี่ได้เบิ่งได้ชม ถึงความเป็นตาฮัก ถึงความเป็นตาแพงของบอสน้อยอาอาย ไปชมคลิปนี้ มาพ้อกันในช่วงต่อไป เชิญไปชมเลยทุกคน พี่น้องเพิ่นเอางูมากวาดหมู่เด้อ เพิ่นเอางูมากวาดหมู่ บ่มีไผกล้าเข้าใกล้เลย เพิ่นเอางูมากวาดหมู่ โอ้ย ย้านบ่นี่ บ่ บ่ก็ได้ พี่เบิร์ด ไม่กัด เพิ่นเอางูไล่กวาดหมู่อ้อมเฮือนอยู่พี่น้อง พ่อคิว อ๋อ น้องน่ารักนะ อย่าทำหลุดมือนะลูก ไปแล้ว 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 โอ๊ย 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 อันครบรอบ 3 ปีด้วย โอ๊ย เอา พระเอกใหม่ พระเอกใหม่ตัวเนี่ย พี่แพรวจังบ่ย่าน อย่า ไม่เอา เขาจะช็อกอีหลี จะกลัวจะช็อก แล่นบ่ได้ พี่แพรวแล่นบ่ได้ดิ อ่า เหี่ยแล้วยาย เหี่ย เหี่ยแล้ว เหี่ยก่อน เหี่ยแตกแล้ว เหี่ยแตกแล้ว ขนาดตัวมันบ่ย่านมันเนี่ย แม่มันคือไป ต้องมี เปล่า โอ๊ย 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 เห็นบ่ พ่อพ่อแม่แม่ ข้อยหายไป 2-3 วันนี่ โอ้ย ข้อยพลาดโอกาสดีๆ ตั้งหลายเหตุการณ์ที่เกิดขึ้นนะท่านผู้ชม พลาดโอกาสดีๆ นะ ก็รู้สึกเสียใจอยู่ แต่ว่าเวลาบางคนก็เป็นหยังว่าคือบ่เฮ็ด บ่เฮ็ดได้ท่านผู้ชมเอ้ย งานเฮือนดีของชนเผ่าไทดำนี่นะ บ่ได้หลับบ่ได้นอน ตอนเช้าก็ตื่นตั้งแต่ 6-7 โมงเช้า ไปช่วยเวียกช่วยการช่วยงานกันอยู่พุ้น ตอนแลงก็ไปตั้งแต่ 6 โมงแลง จนฮอด 1-2 โมง จึงได้กลับมาเฮือนมาซาน แล้วบ่มีโอกาสได้เฮ็ดคลิปอ่านข่าว เลยต้องขอโทษขออภัยเด้อ FC แฟนคลับของธิดาลาว FC แฟนคลับของน้องอาอายเนาะ หลายคนก็ โอ้ย ว่าเจ๊บ่าวลาวหายไปไส หายไปไส บ่ได้หายไปไสเนาะ ไปทำธุระ ไปทำธุระ 2-3 วันซื่อๆ ก็เลยมาพบมาพ้อกัน นับแต่มื้ออื่นนี่แหละ นับแต่วินาทีนี้เป็นต้นไปก็สิตั้งอกตั้งใจเฮ็ดคลิปอ่านข่าวรายงานเรื่องราวการเคลื่อนไหวของอาอายกับน้องธิดาลาวเช่นเก่าเช่นเคยนั่นแหละท่านผู้ชมเอ้ย อันนี้คือความเป็นตาฮัก ความเป็นตาแพงของบอสน้อยอาอาย ก็เห็นแล้วก็ฮีบฮ้อน มานำเสนอมารายงานให้บรรดาแฟนๆ ทั้งชาวลาว และก็ชาวไทยได้รับได้ฮู้นำกันเนาะ บ่คิดบ่ฝันว่าอาอายจะเฮ็ดให้สำนักงานเสียงวิหกแตกหนีกันวุ่น ปาดโถ โถ โถ คือมาสร้างเฮ็ดแท้เนาะ บอสน้อยอาอาย จักหน่อยหนึ่ง สมาชิกบางคนน่ะบ่มักแนวนั้นก็หัวใจวายไปก็มีเด้ท่านผู้ชมเอ้ยเนาะ ทีแรกข้อยก็คิดว่าของปลอม บาดเบิ่งไปเบิ่งมา เป็นของแท้ เป็นงูท่านผู้ชมเอ้ย จักอาอายไปเอางูของผู้ใดมาหื้อ ปกติสัตว์เลี้ยงก็สิมีหมูหมากาไก่ มีหลอกมีลิง มีหยังไปซั่นว่า แต่ว่าสัตว์เลี้ยงของอาอายนี่ ห่วย ถึงแม้นว่างูบ่มีพิษก็อย่าเด้อ เจ๊บ่าวลาวย้านเด้ บ่เข้าใกล้เด็ดขาด อันที่หนึ่งก็งูกับอันที่สองกับแมงบ้งนี่น่ะ สองอันนี้บ่มักเด็ดขาดท่านผู้ชมเอ้ย โอ้โห เอ้า อันนี้ก็เป็นสีสันอีกอย่างหนึ่งของวงเสียงวิหก หลังจากหลายคนซีเรียสเมื่อย ซ้อมกันหนัก บอสน้อยอาอายก็เลยอยากคลายเครียดให้ทุกคนโดยการไปเอางูมาหลอกผู้นั้น ซุกใส่ผู้นี้ แล่นหนีกระเจิงทั่วสำนักงานของวงเสียงวิหก ก็ขอฝากฟังคลิปนี้เอาไว้ส่ำนี้เด้อทุกคน FC แฟนคลับเอ้ย เนาะ ก็หวังว่าทุกคนเบิ่งแล้วก็จะเพิ่งพอใจ ผู้ใดมีความคิดความเห็นคือแนวใด ก็สามารถส่งข่าวมาได้ทางใต้คอมเมนต์เนาะ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม อย่ากดข้ามโฆษณา พ้อกันใหม่ก็แล้วกันเด้อ สบายดี